వెల్కమ్ టు ఐ న్యూస్. దేశంలో కలకలం రేపిన కాఫ్ సిరప్ విషాదం కేసులో కీలక పరిణామం చోటు చేసుకుంది. మధ్యప్రదేశ్లో 20 మందికి పైగా చిన్నారుల ప్రాణాలు బలిగొన్న ఆ ఫార్మా కంపెనీ యజమాని ఎట్టకేలకు అరెస్ట్ అయ్యాడు. విషాదం వెలుగు చూసినప్పటి నుంచి తప్పించుకు తిరుగుతున్న ఈ కీ అక్యూజ్డ్ ను పోలీసులు ఎలా పట్టుకున్నారు? స్పెషల్ ఆపరేషన్ వివరాలేంటి? కాఫ్ సిరప్ ట్రాజెడీ, చిన్నారుల ప్రాణాలను తీసిన ఆ డెడ్లీ సిరప్ మొత్తం వ్యవస్థను షేక్ చేసింది. శ్రియన్ ఫార్మా ఓనర్ రంగనాథన్ గోవిందన్ ఆ రోజు నుంచి తన వైఫ్ తో అండర్ గ్రౌండ్ లోకి వెళ్లిపోయాడు. ఈ మర్డర్స్ గేమ్ వెనుక ఎవరున్నారు అని దేశమంతా క్వశ్చన్ మార్క్ వేసిన వేళ రంగంలోకి దిగింది మధ్యప్రదేశ్ స్పెషల్ పోలీస్ టీం. అక్టోబర్ 5న ఎఫ్ఐఆర్ నమోదైంది. కేవలం 24 గంటల్లోనే మిడ్ నైట్ ఆపరేషన్ మొదలైంది. మధ్యప్రదేశ్ నుంచి చెన్నైకి వెళ్లిన ఈ టీంలో సైబర్ ఎక్స్పర్ట్స్, ఫీమేల్ ఆఫీసర్స్, డ్రగ్ ఇన్స్పెక్టర్లు ఉన్నారు. అతని బ్యాంక్ ట్రాన్సాక్షన్స్, అతని వెహికల్ మూవ్మెంట్స్ ప్రతి అడుగును ట్రాక్ చేశారు. తెల్లవారుజామున 1:30 రంగనాథన్ ఫ్లాట్ దగ్గర ఉన్నాడన్న ఖచ్చితమైన సమాచారం రాగానే పోలీసులు పక్కా ప్లాన్ తో అతన్ని అదుపులోకి తీసుకున్నారు. అరెస్టు తర్వాత తేలిన షాకింగ్ ఫ్యాక్ట్ ఏంటంటే, రంగనాథన్ ఫార్మా గ్రేడ్ కి బదులుగా పాయిజనస్ ఇండస్ట్రీ గ్రేడ్ కెమికల్స్ వాడాడు. అంటే ప్రాణం నిలిపే సిరప్ లో విషం కలిపాడు. అందుకే అతనిపై కల్తీ, నేరపూరిత నరహత్య లాంటి సీరియస్ సెక్షన్లు బుక్ చేశారు. మరి ఈ ట్రాజడీలో ఇంకా ఎంతమంది ఉన్నారో, అతని నెట్వర్క్ ఎక్కడి వరకు విస్తరించిందో తెలియాలంటే పోలీసుల విచారణ కంప్లీట్ అయ్యే వరకు వెయిట్ చేయాలి. ఈ ఫార్మా కంపెనీ యజమాని అరెస్టుతో కాఫ్ సిరప్ కేసు దర్యాప్తు కీలక మలుపు తిరిగింది. ఈ కేసు తదుపరి పరిణామాలను ఎప్పటికప్పుడు మీకు అందిస్తూనే ఉంటాం. కీప్ వాచింగ్ ఐ న్యూస్.